พ่อบ้านต้มหอยให้กินแหน่ จัดไป หอยยังเลย หอยโข่ง ยังไม่ได้ทาน ลาบหอยจ้า มันบาดมือเด้อ แช่น้ำไว้ก่อนเนาะ แช่หอยเป็นที่เรียบร้อยเลยเด้อพี่น้อง แช่โดนเติบ บัดนี้สิมาต้มเลยได้ เพื่อสิได้กินบ่ได้แม่นของง่ายเด้อพี่น้อง สั่งมาในติ๊กต็อก โลละ 150 ผู้ใดเนี่ย บ่ได้คือบ้านเฮาได้ไปหางมก็สิได้กิน 3-4 มื้อผู้ใดจั่งมาฮอดนี่ สุดท้ายข้อยก็ได้เฮ็ดเองหมดซุอย่างซุแนว ว่าสิถ่ากินนำผัวเฮ็ดแซ่บๆ ก็บ่ได้กินซ้ำ อยากกินสีมือผัวก็บ่ได้กินซ้ำ ตำแจ่วหอยไปแล้วรอบหนึ่ง อันนี้สิมาตำหมากหุ่งต่อพี่น้อง กับข้าวมื้อนี้ก็สิมีหลายอย่างอยู่พี่น้อง มีต้มหอย ตำหมากหุ่ง แล้วก็ทอดซี้น คนเขาฮิตกันเด้หานั่น มื้อหน้าบ่ได้ไป เฮ็ดแล้วเรียบร้อยเลยได้เฮ้ย มาเด้อ มากินข้าวนำกันเด้อ มีต้มหอย ทอดซี้นแห้ง แล้วก็ตำหมากหุ่ง มากินข้าวนำกันจ้า